지금 말을 전혀 못하는 겁니까? 여보세요? 119가 필요해요? 그거 맞으면 한 번 두들기고 틀리면 두 번 두들기세요. 할 수 있죠? 119 필요 한 번만 두들기세요. 한 번만. 신고자분 지금 몸이 아파서 신고하신 거면요, 그거 한 번 두들겨 보세요. 지금 말을 전혀 못하는 겁니까? 그거 맞으면 한 번 두들기고 틀리면 두 번 두들기세요. 할 수 있죠? 집 아니세요? 집 바깥이세요? 집 아니면 한 번만 두들겨 보세요. 그 본인 집이세요?